মুল্লা অইয়া টুপি মাথাত দিছো, তুমার বাপর নাম জিতেন্দ্র কুমার দাস উরফে বড়ুয়া বাস। অতা থাকলো নে যুদি জমিনো শাহজালাল নাই। এদান মার ভিন্ন দুত্তি থাকলো। মাগরিবর টাইম অইলে খালি হুড়ুলুড়ু দিলে। দুই কোম্পানি, এক কোম্পানি অইলো শিরকর কোম্পানি আর এগু অইলো বেদাতর কোম্পানি। যেটা বার অয় খালি অউ দুইটা প্রোডাকশন বার অয়। যেটা বার করবা ওইটা কইবো শিরিক, আর নাইলে বেদাত। এই সিলেটে পরিমাণ মাজার পূজা, কবর পূজা, পীর পূজা, দরবেশ পূজা, বুজুর্গ পূজা এবং তাবিজ পূজা, এটা বলে শেষ করা যাবে না। অতা মুল্লাইন্তে আমরার নমাজ, রোজা, এবাদত, বন্দেগি সবতা বদলাই দিছে। অউ লগর এক মুল্লায় এদিন কইছে যে শাহজালাল সাবর মাজার ইগু শিরকর মরকজ। আমি তো প্রায় জাগাত কই বুলে, হার উছিলা খাও গো বান্দি, ঠাকুর চিনো না। আইজ মুল্লা অইয়া টুপি মাথাত দিছো, তুমার বাপর নাম জিতেন্দ্র কুমার দাস উরফে বড়ুয়া বাস। অতা থাকলো নে যুদি জমিনো শাহজালাল নাই। ওরে কও, ঠিক নি না ঠিক না? ই বেটা যুদি ই দেশো আইতা না, আল্লায় দয়া করি যুদি পাঠাইতা না, এদান মার ভিন্ন দুত্তি থাকলো। মাগরিবর টাইম অইলে খালি হুড়ুলুড়ু দিলে। ঠিক নি না ঠিক না? ই জমিনো আইজকে আল্লায় আমরার মাথার টুপি উঠাইছে, নামর করেদি মুহাম্মদ আর মুসলমান লাগানির সুযোগ অইছে একমাত্র আল্লার অলির কদমর উছিলায়। ঠিক নি না ঠিক না? আইজকে উঠিয়া কর ইনো বুঝি শাহজালালর মাজার ইখান শিরকর মরকজ। অথচ ইনো সিলেটর একটা বিখ্যাত দাওরায়ে হাদিস মাদ্রাসা, দিনে রাইতে কুরআন শরীফ তফসির পড়াইলর, হাদিস শরীফ পড়াইলর, অসংখ্য উলামায়ে হজরত অকল ই মাদ্রাসা তনে তৈরি অইরা। ইনো অত মানুষ যার ডেইলি গিয়া পবিত্র কুরআন শরীফ তিলাওয়াত করের, জিকির আজকার, দুরুদ শরীফ, মিলাদ শরীফ, দোয়া দুরুদ, কত হাজার হাজার ফকির, এতিম, মিসকিন অকলে দিনে রাইতে খাইয়া বাঁচিরা। শিরকর মার্কা। চশমা যুদি কচুয়া লাগাও, তে তো দুনিয়া কচুয়া। অখন চশমা লাগাইয়া কইতা নি উঠিয়া বুলে, "রে ভাই, আইজকে হঠাৎ করি দুনিয়া ইখান কচুয়া অইগেলো কেনে?" বুলে, "দূর কপাল পুড়া, চকুর অখান ভাল লাইট আমার। দেখ, দুনিয়া যেলা আছে, অলাউ আছে।" ঠিক নি না ঠিক না? ইগুর দুই কোম্পানি, এক কোম্পানি অইলো শিরকর কোম্পানি আর এগু অইলো বেদাতর কোম্পানি। যেটা বার অয় খালি অউ দুইটা প্রোডাকশন বার অয়। যেটা বার করবা ওইটা কইবো শিরিক, আর নাইলে বেদাত। আর কিচ্ছু পাইছে। আল্লায় আমরারে ইতা তনে হেফাজত করতা কউক্কা, আমিন। উঠিয়া কর, 30 বছর থেকে কুরআন হাদিস পড়লাম, কুনুদিন তো কুরআনে পীর পাইলাম না। পাইবো কিলা? চকুর টাটা পড়ি গেলে পাইবো নি? কারণ কুরআন শরীফো পীর নাই, মাত্তা নাই। তবে একদিক তনে তার কথা তো হাছা, পীর শব্দটা তো আরবি নায়, পীর শব্দটা তো ফার্সি। আর কুরআন শরীফ নাজিল করছইন আল্লায় কি যা? মাত্তা নাই। এখন এর অর্থ অইলো নি কুরআন শরীফো নাই? আব্দুল আহাদে কইলাম, আমি তো আজকে 44 বছর থেকে কুরআন পড়ছি, কিন্তু নামাজ শব্দটা তো পাইলাম না কুরআনে। এর অর্থ অইলো নি কুরআন শরীফো নামাজ নাই? মাত্তা নাই বাঁচাও। কুরআন শরীফো নামাজ আছে না নাই? নামাজ আইছে কিতা কইয়া? সালাত কইয়া। জুরে কউক্কা, নামাজ আইছে কিতা কইয়া? সালাত কইয়া। ঠিক পীর শব্দটা আইছে না, তবে অলি বা আউলিয়া কইয়া আইছে। জুরে কইতে অইবো, আছে নি না নাই? আলা ইন্না আউলিয়া আল্লাহ, ই কুরআন শরীফর আয়াতর মাঝে অলি আল্লাহর কথা আছে নি? নাহনু আউলিয়াউকুম ফিল হায়াতিদ দুনিয়া, ই আয়াতো কুরআন শরীফ অলি আল্লাহর কথা আছে নি? এইভাবে বিভিন্ন বিষয়ে অলি আল্লাহর কথা আছে। এমন কি কুরআন শরীফো একটা সূরাও আছে সাতজন অলি আল্লাহর শিরোনামে। না, বিচ্ছা আলিম সাব অকলরে জিকাও, সূরা কাহাফ যেটা, সূরা কাহাফ যেটা, ই কাহাফ সূরাটা কুনু নবী অকলর শান নায়। ই সূরা কাহাফটা অইলো সাতজন অলি আল্লাহর শান। জুরে কউন সুবহানাল্লাহ।